ఈసారి ఫిక్స్, ఏదైనా సరే పని మొదలు పెట్టాల్సిందే, ఫినిష్ చేయాల్సిందే. చిల్ బ్రో, ఎందుకు ఇదంతా? ఎందుకు ఎందుకు ఇవన్నీ? బాగానే చూసుకుంటున్నావా రీల్స్? అరే కాదు, ఐ వాంట్ టేక్ రిస్క్. రిస్కా? వద్దులే. సరే రేపు చూసుకుందాం. మండే పక్కా స్టార్ట్ చేద్దాం. అబ్బా, అదే అంటావా? సరే పద అయితే. సో దీన్నే మనం పెద్ద వర్డ్స్లో డెసిషన్ పెరాలసిస్ అని అంటాం. సింపుల్గా చెప్పాలంటే ఇది మన బ్రెయిన్కి ఒక ఆటో కరెక్ట్ ప్రాబ్లం లాగా. ఇఫ్ ఫర్ ఎగ్జాంపుల్ మనం ఒక గ్రోత్ అనే వర్డ్ టైప్ చేసాం అనుకో, బ్రెయిన్ దాన్ని కంఫర్ట్ జోన్గా మార్చేస్తుంది. లైక్ ఇట్ ఆటో కరెక్ట్ ఇట్ సెల్ఫ్. మన బ్రెయిన్కి అన్నోన్ అనే థింగ్ అంటే భయం, అదొక కంఫర్ట్ జోన్లో ఉండిపోతుంది ఎప్పుడు. సో అందుకే నువ్వు ఏదైనా కొత్తగా ట్రై చేయాలంటే అంత ఈజీ యాక్సెప్ట్ చేయదు, అండ్ దాన్ని ఆటోమేటిక్గా రీడైరెక్ట్ చేసి వేరే దానికి సజెస్ట్ చేస్తుంది. కానీ మనం ఏ విషయంలో అయినా నెక్స్ట్ లెవెల్కి వెళ్ళాలంటే ఈ ఆటో కరెక్ట్ని ఆఫ్ చేయాలి. మిస్టేక్స్ అయినా పర్లేదు, జస్ట్ హిట్ ద సెండ్ అండ్ సీ యూ.